여러분들의 건강은 우리가 책임진다. 안녕하세요. 전남대병원 온라인 시민 건강강좌 건강메아리의 박아름입니다. 평소에 기침이 잦고 또 숨이 차거나 흡연을 하시는 분들이라면 오늘 이 시간 꼭 주의 깊게 보셔야 할 것 같습니다. 전남대병원 호흡기내과 고보건 교수님과 함께 오늘은 기침, 숨참, 그리고 폐결절에 대해서 알아보도록 하겠습니다. 교수님 안녕하십니까? 안녕하세요. 네, 먼저 교수님 소개 한번 해주시죠. 예. 저는 호흡기내과에서 근무 중인 고보건이라고 합니다. 저는 일반 호흡기 질환과 호흡부전 그리고 중환자실을 담당하고 있습니다. 네, 사실 저희가 기침이나 숨참 이런 거 같은 경우에는 평소에도 그냥 흔하게 가볍게 있을 수 있는 증상이기 때문에 이걸 가지고 내가 꼭 병원을 가야 될까 하는 분들이 좀 있으실 것 같아요. 근데 어떠한 경우에 꼭 병원을 가서 치료를 받아야 하고 또 어떤 치료를 받는 건지도 궁금합니다. 예, 기침은 폐를 보호하기 위한 방어 기제 중 하나입니다. 네. 따라서 기침을 한다고 해서 그 증상 자체에 너무 걱정하실 필요는 없습니다. 네. 단지 2주 이상 기침을 하시거나 경고 증상을 동반한 경우에는 가까운 의원에서 상담을 받아보시는 게 좋겠습니다. 경고 증상이라고 하면 기존 심질환이나 폐질환이 있는 경우, 또 폐렴이 자주 걸리는 경우, 섭식장애가 있는 경우, 그리고 55세 이상이시면서 30감년 이상의 흡연력이 있는 경우고, 또 45세 이상이시면서 흡연력이 있을 때 기침을 새롭게 시작하시거나 또는 기존 기침의 양상이 바뀐 경우에도 이에 해당한다고 할 수 있겠습니다. 숨이 찬 증상은 다양한 질환에서 나타나는 증상입니다. 네. 일상생활이 불편하시다면 당연히 의사와 상담을 받아보셔야 될 텐데, 특히 계단 한층 올라가기 힘드시거나 부종을 동반한 경우 또는 어떠한 형태로든 일상생활에 장애가 있는 경우에는 네. 의사와 상의를 받아보셔야 될 것 같습니다. 네. 기침이나 숨참 같은 경우는 굉장히 생활을 하기 조금 불편하지 않을까 싶어요. 네. 그렇지만 이에 반해서 많은 분들이 건강검진을 받으셨을 때 폐결절이다, 폐암이다 이런 결과를 좀 들으실 때가 있대요. 어떠한 경우에 이런 폐결절, 폐암을 말하는 건가요? 폐암은 현재 우리나라에서 발생률은 4위, 그리고 사망률은 1위에 해당하는 암종입니다. 네. 아직 조기 진단율이 20%대에 머물고 있어서 조기 진단을 위한 노력이 좀 필요한 암종이고, 네. 5년 생존율이 28% 정도밖에 안 되는 무서운 암이라고 할 수 있습니다. 네. 하지만 1기와 2기 같이 제한된 병기에서 발견이 된 경우에는 5년 생존율이 60% 이상으로 상승하기 때문에 조기 진단을 위한 노력이 매우 중요하다고 할 수 있겠습니다. 폐결절은 질환이 아니라 폐 내부에서 생기는 모든 세포 덩어리를 총칭하는 단어입니다. 폐렴이나 폐결핵 또는 폐암 등 다양한 질환에 의해서 생길 수가 있고, 또 크게 의미가 없는 소견에서부터 진단이 아주 중요한 소견이 될 때까지 다양한 형태로 나타날 수 있습니다. 네, 폐암 이름만 들어도 굉장히 무서운 그런 질병인 것 같은데 어떻게 하면 좀 예방을 할 수가 있을까요, 교수님? 폐암을 예방하기 위한 방법은 아직 뚜렷하게는 없습니다. 네. 단지 지금 현재 흡연을 하고 계시다면 폐암과 흡연과의 관련성은 여러 연구에 있어서 밝혀졌기 때문에 네. 금연을 하시는 것이 폐암을 예방하기 위한 아주 중요한 행위라고 할 수 있겠습니다. 모든 암이 그렇겠지만 폐암 같은 경우에는 굉장히 주기적인 검진이 필요할 것 같아요. 이 주기적인 검진 시기는 어떻게 좀 될까요? 예, 폐암 검진은 54세에서부터 75세까지 흡연력이 30감년 이상인 위험군을 대상으로 2년 간격으로 저선양 CT를 찍는 것으로 되어 있습니다. 네. 이 폐암 검진에서 폐결절이 발견된 경우 그 결절의 형태, 크기에 따라서 3개월에서 1년 간격으로 저선양 CT를 찍게 되고, 필요한 경우에는 조직 검사나 페트 검사를 진행하게 됩니다. 네, 교수님 그럼 마지막으로 이런 호흡기 질환에 대해서 궁금해하시는 우리 시청자 여러분들께 한 말씀 해주시죠. 예, 호흡기 증상은 여러 질환에서 나타날 수 있습니다. 증상이 생겼다고 너무 걱정하지 마시고 동반되어 있는 증상이라든지 증상이 심한 정도에 따라서 가까운 의원에서 상담을 받으시는 게 중요하겠습니다. 그리고 그 폐를 지키기 위한 가장 중요한 것은 금연이라는 점을 잊지 않으셨으면 합니다.
네, 금연 여러분들 꼭 실천하셨으면 좋겠습니다. 건강메아리 이번 시간 전남대병원 호흡기내과 고보건 교수님과 함께 했는데요. 아침 저녁으로 쌀쌀한 추위가 계속되고 있습니다. 오늘 교수님께서 해주신 말씀대로 여러분들이 잘 숙지하시면서 이 추운 겨울 건강하게 나셨으면 좋겠습니다. 전남대병원 건강메아리는 다음 주에도 더 건강하고 유익한 소식으로 찾아오겠습니다. 교수님 오늘 말씀 고맙습니다. 네, 감사합니다.